আচ্ছা, তে দিলাও, দিলাই, দিলাই। কইরা আছে, ডিসকাউন্ট এমনিও পাই, সমস্যা নাই। নিয়মে আসলো, ভিডিও মাগনা করিয়া দিলাম, কাস্টমার আইবো, ইয়ো করতে আসলা, ও কিতা, ভিডিও রেকর্ড নিবা, আরে, হয়, হয়। তারা কোনো ডিসকাউন্ট দিলে না, ভিউয়ার জুড়ে ডিসকাউন্ট দিছে। তোরা বুঝইন না নি? আরে, কিতা কয়? ভালা করিয়া বুঝি। ভালা আছে। হ্যাঁ, হ্যাঁ, হ্যাঁ। ভালা আছে। আসসালামু আলাইকুম, প্রাণপ্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ ভিউয়ার্স, আপনারা সব তো আমিও ভালা আছি। তো ভিউয়ার্স, আজকে আমি আইছি আপনারা সিলেটর পিঠা উৎসব চলের, আপনারা দেখতা পাররা পিছে দিয়া। আমি এখন আইছি পিঠা উৎসব, পিঠা খাইমু, আর আপনারা পিঠা উৎসব, পিঠা দেখাইমু। তো আপনারা মাস্ট বি আইবা, 3 দিন থাকবো। আজকে 18 তারিখ, 19, 20 তারিখ, 3 দিন থাকবো পিঠা উৎসব। তো আপনারা মাস্ট বি আইবা, পিঠা খাইবা আর উপভোগ করবা। So let's start. আর ভিউয়ার্স, লগে আছইন অমিত, কিছু কওবা? ভিউয়ার্স সকল, আমরা পিঠা উৎসব আইছি সিলেটর সবথেকে বড়, না নি? হয়। সবথেকে বড় পিঠা উৎসব। ঢাকা মেট্রো গো। দেখতা পাররা ভিউয়ার্স, চাউক্কা আমরা পিঠা খাইমু, আপনারা পিঠা দেখাইমু এখন। তো দেখতা পাররা পিঠা ভিউয়ার্স। ভিউয়ার্স, ইনো আরো পিঠা আছে, প্রচুর পিঠা আছে। এই কিতা পিঠা, নাইকল পিঠা, ফব নানি। তারপরে ভিউয়ার্স, ইনো আরো পিঠা আছে। তো বন্ধু, তুমি পিঠা কয়টা খাইতে পারবা এতে? পিঠা তো খাওয়া যাইব, পেট খালি আছে। পেট খালি আছে না নি? এখন খাওয়া যাইব। আমি তো ভাত তো খাইয়া আইছি, এখন খাইমু দেখি কয়টা খাওয়া যায়। ভাত খাইয়া আইলে? পিঠা ওটা দেখি, তে ভাত খাইতাম না এতে। ভাত খাওয়া, বিকালে এখন ভাত খাওয়ার টাইম। ভাত তো খাইয়া আইছি, পিঠা খাইমু। আপনার এনে কিতা কিতা পিঠা আছে? নামও কওয়া যাইব নি? আপনি সব, এখানে লেখা আছে। লেখা আছে। লেখা আছে না নি? ও, আচ্ছা। লেখা আছে, আপনি দেখতে পারেন। সব পিঠার নাম লেখা আছে। আপনার প্রোগ্রাম থাকবো কয়দিন? 4 দিন। 4 দিন না নি? 21 তারিখ পর্যন্ত। 21 তারিখ পর্যন্ত। কয়টা থেকে কয়টা পর্যন্ত? 3টা থেকে রাত 10টা পর্যন্ত। 10টা পর্যন্ত। না, 9টা, ঠিক আছে, thank you. 9টা, 9টা, ওই 10টা হয়ে যায়। 9টা পর্যন্ত, যেমন না, না। আমাদের একটু গুছাইতে গুছাইতে হয়ে যায়। তো ভিউয়ার্স, দেখতা পাররা, আমি এখন জাল পিঠা খাইমু। আপনার জাল পিঠা, জাল তারা পিঠা খাইমু। আর আস্তে আস্তে খাইমু, এবং আপনারে ঘুরিয়া ঘুরিয়া দেখাইমু। হ্যাঁ, হ্যাঁ। পিঠা দুধা। নাম কিতা? জাল তারা। জাল তারা পিঠা। ওই আর কোনটা খাইতে হবে? দেখ সাইড ওটা। আর কোনটা? এটা খাও। বললাম। তারপরে যে এটাও তো মজা আছে, সাজের পিঠা। আচ্ছা, তোমার স্টুডেন্ট, তোমাদের জন্য কমিয়ে দিব, যাও। এবারে আমরা যে ব্লগ করলাম, ইউটিউবে যাইবো, আপনার কাস্টমার আইবো। আচ্ছা, যাও, যাও, তোমাদের কমাই দিলাম। আচ্ছা, আচ্ছা, 10 টাকা দিলাম, যাও। আচ্ছা, ঠিক আছে। আর এটা কিতার পিঠা? সুজি পিঠা না নি? এটা সুজি। আর ওটা একটা দিলাম। এটা কিতা দি তৈরি এটা? এটা শামুক পিঠা। শামুক পিঠা, দেখ। মিঠা নি এটা? খেয়ে দেখো এটা। দাম দিতে হবে না অনেক। আচ্ছা, তো ভিউয়ার দেখতা পাররা, ইনো শামুক পিঠা, না, তারা পিঠা আছে, এরপরে ডিমর পিঠা, আর এটা? Donut, donut. আচ্ছা, আচ্ছা, আর একটা আছে। আমরা এখন খাইমু, তো আপনারা এখনো আইবা, তারা দোকানে ভিজিট করবা। তারা দোকানের নাম কি জানো না? ও দোকান ভিউয়ার্স, আমরা কিলা খাই? তো ভিউয়ার্স সকল, আমরা পিঠা খাইরাম, আপনারা আইয়া খাইবা, বুঝছইন নি? 4 দিন আছইন তারা। কেনে? মজা আছে। বাট আমরা একটু কমায় রাখা অইবো। আপনারা যদি আইন, তাইলে আপনারা আরো কমায় রাখা অইবো। আর দেখা, দেখা। গুড়ের পায়েস আছে, চিকেন কাবাব আছে, চিকেন কাবাব, তারপরে সেমাই পুরি আছে, আলু পিঠা আছে। আচ্ছা, ঠিক আছে, পিঠা খাইমু আমরা, আছে কিছু কম করে খাই নিবো। হ্যাঁ? কোনটা খাইতে চাইরা? আচ্ছা, খাইমু নে, একটা। একটা খাইলে কোনটা? একটা না, আমরা 200 টাকা খাইলে আমরা 20 টাকা, 20 টাকা discount। দুই তিনটা খাইলে হয় না নি? না, না। হ্যাঁ, আপনি আগে নেন, তারপর না ডিসাইড করব। ওইটাও, এটাও। এগুলো প্রতি পিস 20 টাকা নি? এটা বাটি। মানে ওই বাটি 20। বাটি 20 টাকা। দাঁড়াও, দাঁড়াও, দাও। এটা দিব? হ্যাঁ, হ্যাঁ। পিঠা নি? হ্যাঁ, হ্যাঁ, জি, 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 এটা আসলে ইয়া হয়ে গেছে, দেখেন। আপনারা কিতা রংপুর থাকি আইছইন না কিতা? রংপুর থাকি সিলেট আইছইন? আচ্ছা, আচ্ছা, ঠিক আছে। So, welcome to Sylhet. Viewers, দেখতা পাররা, এখন পিঠা খাইরাম আমরা, রংপুরর পিঠা। তারা রংপুর থাকি আইছইন, আর এখন মনে হয় হালুয়ার না নি? 20 টাকা মাত্র, বেশি নায়। মজা আছে। হবু খা। এখন আপনি তারে খাওয়ান। না, অই গেছে, লইলিছি। ঠিক আছে, আপনি দিলুন। Thank you ভাই। তো ভিউয়ার্স সকল, আমরা দুই বন্ধু এখন রংপুরি পিঠা খাইরাম। দেখতা পাররা। আপনারা কিতা পিঠা খাইরা জিগাউক্কা চাইন। পিঠার নাম কিতা জিগাউক্কা? নাইকল আছে এগুর মাঝে। পিঠার নাম কিতা? পিঠার নামটা জিগাউক্কা। সেমাই পুলি পিঠা। আর এই পিঠার নাম কিতা? এই নাম, সেমাই পুলি পিঠা, এই নাম আর হুনছিলা নি আপনারা কোনদিন? খাইবা না, না। ওটাও মজা খাই। তো ভিউয়ার্স, আপনারা আইবা, খাইবা। দেখতা পাররা আমরা এখন পিঠা খাইছি, আর যেনো পিঠা খাইরাম, যে বড় বড় ডিসকাউন্ট অকল দেওয়া অর। তো আপনারা মাস্ট বি আপনারা আইবা, পিঠা খাইবা, আর ডিসকাউন্ট দিলে কোনো টেনশন লইবা না, যেটা খাইবা, ওটা থেকে ডিসকাউন্ট পাইবা। দেখাইলাও ভাই, পুরা তারা। আমরা এখানে তো মুগের রসগোল্লা আছে, তারপরে নারিকেলের নাড়ু আছে, পপ পিঠা আছে, যেটা আমরা সিলেটের সবচেয়ে একটা। আপনারা সিলেটি না নি? হ্যাঁ, সিলেটি। ও, সিলেটি, সিলেটি ভাই বোন, ঠিক আছে, মিলি গেছে। নুনের পিঠা আছে, সন্দেশ আছে, দুই জাতের সন্দেশ, এটা হচ্ছে তেলের পিঠা যেটা সন্দেশ। তারপরে আপনার লুচি আছে, লুচি আলুর দম আছে, সবটা আছে। নারিকেলের ইয়ে টিয়ে, জাল পিঠা সবটা আছে। তো পিঠা খাইতে হোক। ও, খাইমু, অকলতা একটা একটা করে খাইমু। তো আপনে মানে ভিউয়ার্স সকলরে কিচ্ছু কইতা নি, আপনারা দোকানে ভিজিট করার লাগিয়া? আমরা অপরাজিতা গ্রুপ, আমরা সব মেলাত মোটামুটি স্টল দেই। আপনারা যখনও মেলাত আইবা, অপরাজিতাত আইবা। আচ্ছা, তো দিলাম, দিলাম, দিলাম। কইরা আছে, ডিসকাউন্ট এমনিও পাইমু, সমস্যা নাই। নিয়মে আসলো, ভিডিও মাগনা করিয়া দিলাম, কাস্টমার আইবো, ইয়ে করতে আসলা, ও কিতা, ভিডিও রেকর্ড নিবা, আরে হয়, হয়। তারা কোনো ডিসকাউন্ট দিলে না, ভিউয়ার, জুড়ে ডিসকাউন্ট দিয়েছে। এটা কিতা পিঠা কইছলা? সেমাই লাড্ডু, ভিউয়ার্স। টেস্ট ঠিক আছে নি? মুখ উপরে লড়াইতে পারলাম না। মুখ লড়াইতে পারে আর। না। এটা কিতা কইছলা? আতর সেমাই, পাওয়ার সেমাই। সকল দাঁত তো আজকে পারে নি হয়। আচ্ছা, ভিউয়ার্স, এগুর নাম বুঝি আতর সেমাই, দেখি আমরা খাই। পিঠা কিলা লাগছে বা, কও চাইন? মজা, মজা, সব পিঠা মজা। আইবা, আইবা। ওই তো পিঠা খাইয়া পেট বালাইছে। না, পেট ভিতরে। ভিতরে নি? ওই। তো ভিউয়ার্স, আপনারা দেখছইন, আমি আপনারারে পিঠা খাইয়া খাইয়া দেখাইলাম, প্রায় ওখানে দোকান থাকি মোটামুটি কম বেশ সব দোকান দিয়া আপনারারে পিঠা খাওয়াই দেখাইছি ভিউয়ার্স। তো আপনারা মাস্ট বি আইবা, ইনো পিঠা খাইবা, ইয়া। প্রোগ্রাম থাকবো 4 দিন, আজকে 18 তারিখ, 18, 19, 20, 21, 4 দিন থাকবো। পিঠা উৎসব চলবো 4 দিন। সো আপনারা মাস্ট বি আইবা, পিঠা খাইবা এবং খুব ভালা ভালা, খুব মজা মজা পিঠা। খালি সিলেটি না, সিলেটর বাইরে অনেক মানষে স্টল দিছে ইনো। সো আইবা, পিঠাগুলা খাইবা। ভাই, শাক পাতলি হবে না। তো ভিউয়ার্স, আপনারা দেখতে পাররা, আমরা এখন বর্তমানে আছি টাঙ্গাইল শিরিন পিঠাঘর। তো আমরা তার দোকানো যাইমু এখন, টুকটাক কিছু পিঠা খাইমু, আপনারা দেখাইমু। Hello ma'am. Tangail থেকে আইছেন, না? না, টাঙ্গাইল থেকে আসি নাই। টাঙ্গাইল থেকে তখন না। আমি ঢাকায় থাকি, টাঙ্গাইল হলো আমার বাড়ি, দেশের বাড়ি। এই জন্য আমার নাম শিরিন, এই টাঙ্গাইল শিরিন পিঠাঘর, কারণ আমারে তো আমার ফেমাস, সবাই নাম ধরে ডাকে। সেলিব্রিটি আপনি? কেউ আর আমার খালা কয় না। আসলে তোমার যেটা চয়েস ভাই, তুমি সেটাই খাও, অনেক সুস্বাদু। আমি নিজে তৈরি করি এগুলা, আমি যেখানেই তৈরি করছি, আবার এগুলা আমি তুমি শুদ্ধ ভাষায় কথা বলো। বুঝছি, আচ্ছা। না, আমি বুঝতে পারি, আমি সিলেটে কথা আমি না করছি বহুত আগেই। তোরা তোরা বুঝইন না নি? আরে, কিতা কয়? ভালা করিয়া বুঝি। ভালা আছে। হ্যাঁ, হ্যাঁ, হ্যাঁ। ভালা আছে। আচ্ছা, ঠিক আছে, ঠিক আছে। তোমার লগে মাত করে ভালা লাগছে। আচ্ছা, ঠিক আছে। কোনটা পিঠা কিলাখান? এটা ইলিশ, এটা রুই, এটা মাছের পিঠা। সুজির বিস্কুট, হ্যাঁ, মাছের পিঠা। মাছ তো বয়লা। আরে, কাটা একটা নাই। কাটা নাই, কাটা নাই। ইলিশ। তো দেখো, মাছের পিঠা বুঝি, ভিউয়ার্স, এটা কোন মাছের পিঠা কইছলা? ইলিশ। ইলিশ। আর ওটা? মাছের রাজা ইলিশ, মাছের দ্বিতীয় রাজা হলো রুই। এ মাছও গছা না, ই মাছ নাই। কাটা বাছিয়া বাছিয়া ফালাইয়া দিছে, সমস্যা নাই। তো ভিউয়ার্স, দেখরা মানে কাটা বাছিয়া বাছিয়া ফালাইয়া দিছে, সমস্যা নাই। আপনারা আইবা, আইয়া খাইবা, আমরা এখন তার দোকানে পিঠা খাই, ঠিক আছে? তোমরা দেশে আইলাম, তোমরা আমার কাছে থেকে নিয়ে দোকানের পিঠা খাইবা। জি, অবশ্যই পিঠা খাইমু। খুশি হমু যে সিলেটে গেছিলাম, সিলেটের যারা ভক্ত পাপান আছে, সওয়াল পাওয়াল, আর ফুয়া, ফুরি, সবই। জি, সব আপনারা ওয়েলকাম সিলেট। সব সময় আইবা, আইয়া আমরা সুন্দর স্টল দিবা, আর আমরা মজা মজা পিঠা বানাইয়া খাওয়াইবা। অবশ্যই। ঠিক আছে, কত করে পিঠা? এটা 50 টাকা করে। আর ওটা? 40। এগুলার মধ্যে আবার মাল মশলা হেভি, এই জন্য এটা ছোট আকারে দেখলে কি হবো? আচ্ছা, ঠিক আছে। তো ভিউয়ার্স, এটা পিঠার নাম কিতা? ওইটা একটা বিস্কিট পিঠা আর কি, নারকেল ভিতরে আর এই গুড়। আচ্ছা, ঠিক আছে। তো ভিউয়ার্স, আমরা এখন বিস্কুটর পিঠা খাইমু, বিস্কুট আর নারকেল মিক্স করিয়া বানাইছইন আন্টিয়ে। তখন আমার কইতে লইব, এখন তাই সময় থেকে করা। হ্যাঁ, তারপর আর কি খাবার? একটা, ওটা করে দিও। এটা শাঁসটা দিব না, এই শাঁসটা দিব না। বুঝলাম। দাঁত আছে। ভিউয়ার্স, খাওয়া। আমরা এখন টেস্ট করাম পিঠা। কামাই দিতে হবে। আমার একটা পিঠা আমি গিফট করি। যখন আসছি, জীবনে তো বহু টাকা কামাই করছি, 50 টাকা লস হলে আমার কোনো আসবে না। তোমাকে একটা পিঠা খাওয়াই, সুন্দর খাইয়া দিই। আচ্ছা, আচ্ছা, হ্যাঁ। Thank you, thank you. আপনার নামটা জানি কিতা? শিরিন। তো ভিউয়ার্স, তাইন আমরারে কিতা রে, বান্ডি রাখো না পারা। আফাটা। তো ভিউয়ার্স, শিরিন আফা আমরারে একটা পিঠা গিফট করছইন। তো এটা ইলিশের পিঠা, জানি? হ্যাঁ, ইলিশ। মাছর রাজা ইলিশের পিঠা আমরা এখন খাইমু। অবশ্যই আপনারা তারার দোকানে ভিজিট করবা, তারা কিছু হেল্প করে দিয়া যাউক্কা। মাস্ট বি আইবা ভিউয়ার্স। অমিত? খাও। তো ভিউয়ার্স, আপনি কিচ্ছু কইতা নি দর্শক অকলরে, ভিউয়ার্স? আর দর্শকরে কি কমু? তোমরা ফেসবুকে ছেড়ে দিবা, আর কি কমু? ইউটিউবে আইবা, আমরা তো সাবস্ক্রাইব মারেন জানি। হ্যাঁ? ইউটিউবে। ও, ইউটিউবে? ওরে, আসাদ আহমেদ ব্লগস। হায় হায়, কি কয়? আমি ঢাকা শহরে থেকে আইছি সিলেটো। আর সিলেটের মাইনষে আমারে কিতা কয়? সিলেটে কোনো গান পারইন নি? জানিক, জানিক। না, না, আপনি বাবা, সুরমা গাঙ্গর পারো বাড়ি। না, আসলে এক এক দেশের ভাষা, এটা চর্চা করলে হবে। আমি সিলেটে, আমি খুব কষ্ট করে তোমাদের কথাটা শিখছি। তাহলে একটা কল্পনা আসছে, আরে বড় আফা কিতা মনে করি আইছেন গরিবের বাড়ি, এই এতদিন পরে আপনার কথা মনে হইলো। খাইরে নিবে। তো ভিউয়ার্স সকল, ফার্স্ট টাইম ইলিশর পিঠা খাইরাম, খুব মজা। খুব মজা লাগছে ভিউয়ার্স, ইলিশর পিঠা এটা। আপনারা আইবা, আইয়া মাস্ট বি খাইবা। আফা, শিরিন আফার দোকানে আপনারা আইবা। Thank you. So viewers, দেখতে পারছেন আমরা সময় আপনারা দেখাইছি, আমরা সিলেট পিঠা উৎসব চলে, আপনারা পিঠা খাইয়া দেখাইছি। আর অবশ্যই ভিউয়ার্স, আপনারা পিঠা খাওয়াত আইবা, আর অবশ্যই আইয়া খাইবা, তারা হেল্প করে দিবা, বেশি বেশি করে পিঠা খাইবা ভিউয়ার্স। আর অবশ্যই ডিসকাউন্ট আছে, যদি বেশি বেশি পিঠা খাইন আপনারা ডিসকাউন্ট খাইবা, আইবা। তো ভিউয়ার্স, ভিডিও যদি ভালা লাগে থাকে অবশ্যই ভিউয়ার্স লাইক দিবা, কমেন্টস করে আপনার গুরুত্বপূর্ণ মতামত জানাইবা। আর অবশ্যই ভিউয়ার্স, আমার চ্যানেল সাবস্ক্রাইব মারিয়া না থাকেন, সাবস্ক্রাইব মারবা, সাবস্ক্রাইব মারিয়া পাশে থাকা bell icon press করতে ভুলবা না। তো ভিউয়ার্স, ভালা থাকবা, দেখা অইবো অন্য কোনো next new blog, next new জাগাত। ততক্ষণ পর্যন্ত ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ।